ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন আর পরবর্তীতে অইবা সকল ভালা আছইন। দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমরা ভালা আছি। আর ভালা আছি, আপনারা ডিসক্রিপশনো দেখছইন আমরার যেনে বাঙালি একজন বইন আছলা সাবিনা নেসা, তাইন গত প্রায় 1.5 মাস আগে তানরে মার্ডার করা অইছিল লন্ডনর একটা পার্কর মাঝে। তো আজকে তান জানাজা অইছে দীর্ঘ প্রায় 49 ডেজ বাদে, ইনভেস্টিগেট আছিল সব কিছু। তো ওটার বাদে আজকে তান জানাজা অইছে ইস্ট লন্ডন মসজিদর মাঝে, আর অইয়া তানরে এখন খুনিয়া কবর দেওয়া অইব। আপনারা আমার মাতটা হুনরা নি একটু কইবা, আমরা লেখলাম হুসাইন আহমদ সানি ভাই, মৌলানা সাহেব একটু দেখউক্কা চাইন, আওয়াজ হুনা যার নি একটু কমেন্ট করি জানাউক্কা প্লিজ। اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف. اللهم إني أسألك الجنة وأعوذ بك من النار. আসসালামু আলাইকুম। ভালা আছইন? হ্যাঁ? ওকে, আমরা বেশি করি দোয়া করতাম সবর লাগি, স্পেশালি আমরার এই বইন সহ, তার ফ্যামিলি সহ। আজকে আমরা চাইরজনর জানাজা পড়ছি। মউত কার কুন সময় আইবো আমরা কেউ জানি না, আমরা সবে জানি। আল্লায় কোরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" সকল প্রাণী মরণশীল, আর সকলে আমরা মরণর স্বাদ গ্রহণ করতাম অইব, বুঝছইন? আর কার মউত কুন সময় অইব আমরা কেউ জানরাম না। সো, মউতর আগে যাতে আমরা মউতর সামান তৈয়ার করতাম পারি, এই জিনিসটা আমরা খেয়াল করতাম। আজকে এই যে বইন মারা গেছইন 1.5 মাস আগে, তানরে মার্ডার করা অইছিল। তান ফ্যামিলি বুঝতা পাররা কি অবস্থা অর। ইউকের মতো দেশো থাকার বাদেও, আমরা চিন্তা করি দেখরা নি যেনে ওই দেখউক্কা তান আব্বায় কান্দরা, দেখউক্কা। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? স্যার, জি, আপনি একটু কইবা নি আজকে? কিতা কইতাম? আজকে ওর সাইডে একটু কইবা নি, সাবিনা বইনর মার্ডার ব্যাপারে। কিতা কইতাম? ও তো আপনার বক্তব্যটা দিবা, এই যে এই জিনিসটা ঘটনা তো আমরা চাই না ঘটতো। Okay, okay. Yes, assalamu alaikum. Sudden death of Sabina is a shocking to the community. And today we have lost her, we done a pray, and we pray to God to give family a subur, and obviously trial is on the way. Thank you. Assalamu alaikum. জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ভাই, আপনি একটু কইবেন, স্যার? হ্যাঁ, আপনি একটু কইবেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ধন্যবাদ সকলরে, যেভাবে আমরারে সাহায্য করছইন, আমরা সকলরে ধন্যবাদ জানাইরাম। আমরার ইয়ে কমিউনিটির পক্ষ থাকিয়া আরি, আমরার পরিবারর পক্ষ থাকিয়া আরি সকলরে ধন্যবাদ জানাইরাম। আর সাবিনারে আমরা লস্ট করছি, সকলে দোয়া করবা তার লাগি। আর আমরা ইয়ার বিচার চাইয়ার যে উপযুক্ত শাস্তি চাইয়ার, যে মারছে তার শাস্তি চাইয়ার আমরা। এখানেই আমি শেষ করছি, ধন্যবাদ। তান বয়স, তার ফ্যামিলি মানুষ কতজন একটু কইবেন, তার বাড়ি কোন জায়গা? তারার বাড়ি অইলো গিয়া এই সুনামগঞ্জ, এই ডিস্ট্রিক্ট, থানা অইলো গিয়া এই জগন্নাথপুর, গ্রাম দাওরাই। আর তারার এখানে সকলেও, এই মেয়েটা এখানে ব্রট আপ হইছে। আর ইয়েতে থাকতো, বেডফোর্ডশায়ারে থাকতো, এখানে চাকরি লাগি আইছিল। আর চাকরি তাই ইয়ে স্কুল পরে তাই আপনার বাসা থাকি আর গেছে, যাইতো তাই একটা ফ্রেন্ডের লগে দেখা করার, এই সময় গিয়া আর তাই নৃশংসভাবে হত্যা করা হয়েছে তাইরে। যে এখনো ইয়ে চলতেছে, কোর্ট চলতেছে, তবে ইনশাল্লাহ আগামীতে গিয়া আর ইনশাল্লাহ আপনারা সকলেও জানতে পারবা যে এখনো শেষ হয় নাই, যে এখনো পুরা স্বীকার এখনো ইয়ে হইতেছে, আগামী ফাইনাল ইয়ে কোর্ট হইব গিয়া আর আগামী মাস ইনশাল্লাহ। তে সকলে দোয়া করবা। আমরা কমিউনিটির কাছ থাকি আর একটু সুস্থ বিচার দাবি করাম, সুস্থ বিচার দাবি করাম। আর একটু চাইরাম যে যাতে গিয়া আর আমরা যেভাবে আলতাফ আলী পার্ক হইছিল, আলতাফ আলী পার্কর ওখানে গিয়া আর মারা হইছিল আলতাফ আলীরে, এইভাবে গিয়া আর যে কাস্টর পার্কর নাম বদলাইয়া আর আপনার সাবিনা পার্ক দেখা করুক, সাবিনা পার্ক নাম দেওয়া হোক, ওইটাই আমরা চাইরাম আর কি। আর উপযুক্ত বিচার চাইরাম ইনশাল্লাহ। ঠিক আছে। আপনি কিতা সাবিনা? জাযাকাল্লাহ খাইরান। আপনারা দেখছইন আসলে এই রকমর মউত আমরা কেউ চাই না। স্পেশালি আমরা বাংলাদেশ হোক আর ইউকে হোক, মিডল ইস্ট হোক, ওয়ার্ল্ডর যে কোনো দেশে হোক, এইরকম মউত আমরা কোনো সময় চাই না যে মউতটা অইলো গিয়া আসলে যেন অন্যজনর আতো মউত অইতো, মার্ডার করা অইতো। আর স্পেশালি আমরা ইউকের মতো একটা এমন এক দেশর মাঝে আছি, যেখানো আমরা কই ওয়ার্ল্ডর মাঝে একটা সিকিউর যে দেশ, ও দেশর মাঝে। আর ইখানর মাঝে যদি আমরার জানর নিরাপত্তা থাকে না, তাহলে আমরার আর সিকিউরিটি কোন জাগাত পাইতাম, আপনারা নিজে কউক্কা। হ্যাঁ, আমরা জানি মুসলমান হিসাবে আল্লায় যেটা কইছইন, "কুল্লু নাফসিন যায়িকাতুল মউত", সকল মানুষ মরণর স্বাদ গ্রহণ করা লাগবো, মানুষ অউক্কা, সকল, মানে জীব আর কি মরণর স্বাদ গ্রহণ করা লাগবো। বাট আমরা জানি না কার মউত কোন সময় অইবো কিংবা কিলাখান অইবো, আমরা কেউ জানতাম না। সো এই জিনিসটা আমরা সবে জানি যেন আমরার মউত অইবো। আমরা এই যে আজকে যে বইনর মউত অইছে, প্রায় 1.5 মাস আগে তান মউত অইছে, ইনভেস্টিগেট করার বাদে আজকে তানরে পরিবারর গেছে দেওয়া অইছে, তানরে জানাজা করার লাগিয়া। আমরার অনেক বইনাইন অকল আছইন, আমরার ভাইয়াইন অকল আছইন, আমরা আটরাম, আমরা চলাফিরা কররাম, আমরা যাইরাম যে কোনো জাগাত। ভাই বইনাইন অকল, মউত কোন সময় অইবো কেউ কইতা পারইন না। দেখউক্কা, এই বইন তাইন ঘর থাকি বার অইছলা, তান এক ফ্রেন্ডর লগে দেখা করাত, ফ্রেন্ডর লগে দেখা করা মাত্র 5 মিনিট দূরই থাকা অবস্থায় কিন্তু তান মউত অইগেছে। তো আমরা যে সময় ঘর থাকি বার অইমু কিংবা কেউর লগে দেখাশুনা করমু, প্লিজ আমরা অলাখান যেন চলি, যেন আমরা যার লগে দেখাশুনা করি, যাতে আমরা মরি যাওয়ার বাদে তারা যেন আরবার, হরি যাওয়ার বাদে আরবার দেখা করার আশা করইন। আর দুনিয়াত যদি থাকি আর যদি মারা যাই, আমরার লাগি দোয়া করইন। আমরার একটা কথা আছে না নি, যেন এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিতে ভুবন। আর আমি যেটা কই, এমন জীবন আমরা যাতে করতাম গঠন, যাতে মরার সময় আমরা পড়তাম পারি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর আমরা মরি যাওয়ার বাদে মানুষে আমরার লাগি দোয়া করইন। আজকে এই যে দেখরাম আমরা ইখানো প্রায় চাইরটা জানাজা পড়ছি, বুঝছইন নি? আমরা চাইরটা জানাজা পড়ছি, এর ভিতরে অইলো গিয়া আমরার বইন সাবিনা, তান বইন অইলো গিয়া 28 বছরর একজন বইন। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আমরা সিলেটি অনলাইনো আছি, আপনে কিছু কউক্কা চাইন, আজকের এই জানাজা যেন পড়লা, আপনার কাছে অনুভূতিটা কিলা কউক্কা একটু? তো জানাজা পড়লাম, আল্লাহ তারারে বেহেস্ত নসিব করউক্কা। আপনার নাম কউক্কা, বাড়ি কউক্কা? আমার নাম মইনুল হক, আর আমার বাড়ি অইলো গি লালাবাজার বিশ্বনাথ থানা। জানাজাত আইছি, আমরা সবে তারার লাগি দোয়া করি, ইনশাআল্লাহ আল্লাহ তারারে বেহেস্ত নসিব করতা। সবু আমরা যাইতাম অইবো ইনশাআল্লাহ একদিন। আর আমরার লাগিও আপনারা সবে দোয়া করবা, তারার লাগিও দোয়া করতা ইনশাআল্লাহ। আসসালামু আলাইকুম। ওকে ভাই, জাজাকাল্লাহ খাইরান। আমরা সবরও এক জিনিসও দেখানো, ইখানো আজকেরও এক দাবি, যেন আস্তা কমিউনিটির মানুষ সবই আজকে মানে শোকাহত। আমরার লগে আছে আমরার কমিউনিটির একজন লিডার। জি, ভালা আছইন নি, স্যার? আলহামদুলিল্লাহ, ভালা, কিতা খবর? আলহামদুলিল্লাহ, আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, কিছু কইতা নি, স্যার? না, কিতা খবর, আল্লাহ। জাকির ভাই, একটু কউক্কা চাইন আজকের এই জানাজার ব্যাপারে। আসসালামু আলাইকুম ভাই অকল, আপনারা দেখতা পাররা আসলে লাইভ, আমরা সিলেটি অনলাইনে আমরা আমিনুর রশিদ ভাই ইয়ে কররা। আসলে আমরা খুবই মর্মাহত, আমরার একটা যে ঘটনাটা ঘটছে আর কি, আপনারা দেখতা পাররা, আপনারা সবে জানইন অনলাইনের মাধ্যমে যে আমরার এক বইনরে কিভাবে ইয়ে করা অইছে। তো আমরা এর নিন্দা জানাইরাম এবং আমরা জাস্টিস চাইরাম, আমরা জাস্টিস পাইতাম এবং আপনারা সবে দোয়া করবা তারার ফ্যামিলিরে। কারণ ইখানো তান আব্বা আছইন, তান চাচা অনো আছইন, চাচা, চাচা কিছু কথা কইবা এখন। ইয়েস। কিতা কইতো, আপনারা সবে দোয়া করবা। সবার ফ্যামিলি অত্যন্ত ভালো, এক নিরীহ ফ্যামিলি। এরা কোনো ঝামেলাত কোনো কিচ্ছুত নাই। যে মেয়ে মারা গেছইন, তাইন খুবই ভালা, সৎ চরিত্রের একজন মহিলা আছলা, খুবই স্ট্রং কনফিডেন্সর মানুষ আছলা, খুব হাই অ্যাম্বিশিয়াস আছলা, লেখাপড়া করছইন এবং নিজরে প্রতিষ্ঠিত করার লাগি সবসময় চেষ্টা চালাইয়া গেছইন। তে তান ভাগ্য মাঝে যে এইরকম। চাইর বইন তারা। চাইর বইন, চাইর বইনর মাঝে তাইন দ্বিতীয়। কিন্তু এই অকাল মৃত্যুতে আমরা এই শোক সইবার মতো নায়। আর আপনারা যারা এই সহযোগিতা করছইন তান বিচারর লাগি, সবরে আমরা তার পরিবারর পক্ষ থাকি ধন্যবাদ জানাইয়ার। এবং আপনারা সবে তার লাগি দোয়া করবা, তার পরিবারর শান্তির লাগি আল্লাহর কাছে দোয়া করবা। আর কিছু বিশেষ কইবার না। তারা কাজ চালাইয়া যার, দুইবার পোস্টমর্টম অইছে এবং আগামী মাসো কোর্টে তারিখ আছে, যাওয়া একটা অইব আর কি। ইনশাল্লাহ আমরা আশা করি আর সুবিচার পাইব তারা। আপনারা সবে দোয়া করবা। আসসালামু আলাইকুম। ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আমরা দোয়া করি আল্লায় যেন এই ফ্যামিলি ধৈর্য ধারণ করার ক্ষমতা দান করইন। আর মনো রাখইন যেন আল্লায় কুরআনো কিতা কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আল্লায় মউত সৃষ্টি করছইন দুনিয়াত, লাইফর আগে আমরা লাইফো আছি, লাইফ আছি, দুনিয়ার মাঝে জীবিত আছি, কিন্তু কিতার লাগি সৃষ্টি করছইন? আল্লায় দেখবার লাগি আহসানু আমালা, কে কতখান উত্তম আমল করি। আউক্কা আমরা বেশি বেশি করি, যতখান সুযোগ আছে উত্তম আমল করি। এই যে বইন তাইন যাওয়াত আছলা তান একজন ফ্রেন্ডরে দেখাত, চিন্তা করি দেখউক্কা, ফ্রেন্ডরে দেখাত যাওয়াত 5 মিনিটর আগে, ফ্রেন্ডরে দেখার কয়েক মিনিটর আগে তান কিতা অইছে, তাইন মার্ডার অইছইন, যেটারে বিশ্বাস করা যায় না। ইউকের মতো একটা দেশো থাকার বাদে আমরার এইরকম জিনিস আশা করা যায় না। চিন্তা করি দেখরানি। তো আমরা ডিমান্ড করি, স্পেশালি আমরার যে লোকাল কাউন্সিল আছইন, কাউন্সিলর সকল আছইন, এমপি আছইন, আমরার বাঙালি অনেক এমপি অকল আছইন, কাউন্সিলর আছইন, সকলর গেছে আমরা ডিমান্ড করি, আমরার লোকাল যে সিকিউরিটি আছে, পুলিশ আছে, ইতা আপনারা একটু কাটকুট কম করউক্কা, করিয়া সিকিউরিটিটা বাড়াউক্কা, পুলিশ বাড়াউক্কা, এর বাদে যে সিসিটিভি আছে, চেক করউক্কা, প্রত্যেক জাগাত সিসিটিভি কাম করেনি, কাম যদি না করে, এগুনতরে আপনারা ঠিক করি দেউক্কা। এই দেন একজন বইনর মউত কিংবা একজন ভাইর মউত একটা ফ্যামিলির মাঝে কতখান বিপদ অইতো পারে, যার মউত অইছে ফ্যামিলির মাঝে একমাত্র তাইন কইতা পারবা। আর আমরা যেরা অখনো দুনিয়াত বাঁচিয়া আছি, আমরা অখনো আল্লার শুকরিয়া যেন আদায় করি, যেন আল্লায় আমরারে অখনো বাঁচাইয়া রাখছইন, আল্লায় যেন আমরারে ইমানে আমলে রাখইন, আল্লায় যেন আমরারে বালা কাম করার তৌফিক দেইন। কারণ মউত কুন সময় আইবো, কুন ঘটনাত মউত অইবো, আপনে কইতা পারতা না। আইজকে চাইরজনর জানাজা পড়ছি, আপনারারে বাদে আটিয়া দেখাইমু। এই যে চাইরজনর জানাজা পড়ছি, এই চাইরজনর মাঝে কিন্তু কেউর আর একবারটা কিন্তু আইয়া সুবহানাল্লাহ দুনিয়ার মাঝে কওয়ার কুনু সুযোগ নাই, কুনু তৌফিক নাই। কিন্তু আপনার আমার এখনো সুযোগ আছে, সুবহানাল্লাহ একবার পড়ার, আলহামদুলিল্লাহ একবার পড়বার, লা ইলাহা ইল্লাল্লাহ পড়বার, আল্লাহু আকবার পড়ার। আমরার কিন্তু এখনো সুযোগ আছে, কিন্তু এরার আর সুযোগ নাই। তো আপনার আমার যখন সুযোগ আছে, এই সুযোগটা আউক্কা আমরা কামো লাগাই, আর আমরা যাতে এমন জীবন গঠন করি যাতে আমরা মরণর সময় পড়তাম পারি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আর আমরার মৃত্যুর পরে আমরার লাগি মানুষে দোয়া করইন। এইরকম আমরা কাম করি কিংবা এইরকম সাদকাতুল জারিয়ার আমরা কাম করিয়া যাই। সিলেটি না ভাই, একটু মাতউক্কা, আপনে আজকে কিলা লাগে একটু না, না, ভাই, আমার একটু মাথা, আমার অপারেশন হইছে। তো চাউক্কা, সবর লাগি দোয়া চাউক্কা, সবে দোয়া করবা। ধরউক্কা তা। ধরে কিতা কইতাম ভাই? কইবা, আপনার নাম কইবা। আপনার, আসসালামু আলাইকুম, ভালা আছইন নি? আপনার নাম কউক্কা, দেশর বাড়ি কুন জাগা? আমার নাম মতিন, আমি দেশর বাড়ি অইলো গিয়া লালা বাজার। আচ্ছা। আমি সিলেট মদিনা মার্কেট থাকি। আচ্ছা। তা আপনে সবার গেছে দোয়া চাইলউক্কা, আপনে আমার লাগি দোয়া করইন যেন ভাইয়া, প্লিজ। ওকে, ইনশাআল্লাহ। জাযাকাল্লাহ খাইর। আমরার এই ভাইর লাগি দোয়া করবা। ভাইয়ে দেখছইন, আমারে দেখিয়া আইছইন, আপনারার গেছে দোয়া চাইবার লাগিয়া। প্লিজ ভাইর লাগি দোয়া করবা। আল্লাহ এই ভাই সহ আরো যত আমরার বেমার আছইন সকলরে যেন আল্লাহ শিফা দান করইন। দেখছইন নি, একজন আরকজনর গেছে দোয়া চাইলে আমরা যেন দোয়া করি, তে দোয়া করলে, একজন আরকজনর লাগি দোয়া করলে লাভটা কার অইবো? লাভটা কিন্তু আমরার নিজর অইবো। কুন লাভ অইবো? মনো রাখইন যেন একজন মুসলমানে আরক মুসলমানর লাগি যে সময় দোয়া করবা, তখন গিয়া ফেরেশতা অকলে আপনার লাগি দোয়া করবা। তে আউক্কা আমরা দোয়া করি। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আপনার লগে আবার দেখা অইলো। মাশাআল্লাহ, আমার এই ভাইর লাগি দোয়া করবা। ভাই সবসময় দেখলেউ আমারে মাতইন, সালাম করইন। ওয়ালাইকুম আসসালাম। কিছু কইতা নি আপনে? কিছু কইবেন? কউক্কা আপনে। No, you are a good man. কউক্কা। No, you are a good man, mashallah. Nice. জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আঙ্কুল। ভালা আছইন নি? জি। কউক্কা চাইন আজকে এই মউতর ব্যাপারে একটু কউক্কা। মউতর ব্যাপারে তো আমরা, আচ্ছা। মউতর ব্যাপারে তো আমরা আসলে সঠিক জানি না, তো যতটুকু জানি বেটা মহিলা সাবিনার কথা কইতা না নি? সাবিনা তো, ও, কুল্লু নাফসুন যায়িকাতুল মউত, মউত তো কেউরর অইতে অইবো। কার কি রকম মউত, এক আল্লাহ ছাড়া কেউ জানে না। আর বিশেষ করি আমরা মউতর লাগি রেডি অইতে অইবো। ও মহিলা দেখউক্কা সাবিনা, বারইয়া গেছইন, কিন্তু তাইন জানতা না ফিরিয়া যেন তাইন ঘরো আবার ফিরিয়া যাইবা। আমরা সব সময় মউতর লাগি আমরা রেডি থাকা দরকার। সব সময় যেলা কাপড় ইস্ত্রি দিয়া রাখইন, এই বিষয়ে সবর যাওয়া দরকার। আর সব সময় জিকির করা দরকার। মউত কুনু সময় নাই, বয়স লাগে না, কিচ্ছু লাগে না, যখন টাইম অয় আল্লাহর হুকুম তখন অই যায়। তে আর, ওকে, আসসালামু আলাইকুম। ওকে, জাযাকাল্লাহ খাইরান। আমি আমার ই চাচারে কথা কই, ই চাচা আসলে আলহামদুলিল্লাহ একজন খুব আমলগার চাচা, সবসময় ইসলামিক জিনিস সকল শেয়ার করইন, ইসলামিক জিনিস লইয়া মাতইন, তান লগে আমরা লাইভও করছি, আরো করমু ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান চাচা, দোয়া করবা। ওয়ালাইকুম আসসালাম। আমরার লগে আমরার আরো একজন ভাই পাইছি, যে ভাই অইলা গি আমরার যারে কয় আসলে কমিউনিটির খাদিম, যেন সব সময় বালা কামর মাঝে থাকইন, নিজে বালা কাম করইন, অন্যজনে বালা কামর উৎসাহিত করইন। আজকে যেন ইনো জানাজা পড়লা, চাইর জনর জানাজা, আর তাইন যেন সবসময় বালা কাম করইন, কেনে করইন একটু আমরারে কইবা প্লিজ। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। জুম্মা মুবারক, জুম্মা মুবারক। আমার নাম মোহাম্মদ কামরুল ইসলাম, আমার বাড়ি মৌলভীবাজার ডিস্ট্রিক্টর কুলাউড়া পড়ছে ইনশাল্লাহ। আর আমি ইনো 16 ইয়ার্স ধরি আছি ইনশাল্লাহ, আলহামদুলিল্লাহ। আজকে আমরা চাইর জনর জুম্মা পড়ছি ইনশাল্লাহ। আল্লাহ আমরা সবরে মাফ করতো। আর এই সুন্দর দিনও থুড়া ঠান্ডা ঠান্ডা পড়ছে ইনশাল্লাহ। আর আজকে আমরার এক ভাগ্নি অনো মার্ডার অইছলা, তান জানাজাত আইছি। তান লাগি আপনারা সবে দোয়া করবা, আল্লায় তানরে বেহেস্ত নসিব করতো। আর আমরার মা ভাই বইন সবরে আল্লাহ সেফটি চলাফেরা করার সুযোগ দিতো ইনশাল্লাহ। আর বিশেষ করি দুনিয়াত সুন্দর অইয়া থাকার মাঝে শান্তি, আমরা সব আল্লাহর রাস্তাত সুন্দর অইয়া থাকতাম আর সুন্দর সুন্দর ব্যবহার মানুষর লগে করতাম, আর আমরা কমিউনিটির সেবা করতাম এবং ইনশাল্লাহ মসজিদ মাদ্রাসার খেদমত করতাম বেশি করিয়া ইনশাল্লাহ। আর আমরা মানুষর লগে সুন্দর অইয়া চলার চেষ্টা করতাম। আর খালি মানুষ নায়, আল্লাহর যত মখলুকাত আছইন, সব মখলুকাতর লগে সুন্দর অইয়া চলার চেষ্টা করতাম ইনশাল্লাহ। আর আমরা যে যে ঘাটো আছি, আটকি আছি, আল্লাহর গেছে বেশি করি দোয়া করতাম ইনশাল্লাহ। এবং আমরা সব সুন্দর অইয়া চলার চেষ্টা করতাম ইনশাল্লাহ। আর আমরার আমিনুল ভাইর লাগি আমরা দোয়া করবা সবাই ইনশাল্লাহ। আর তাইন খুব কমিউনিটির খেদমতো সব সময় আছইন। আর সবখানো যে যে জাগাত যে একটা প্রবলেম আছে তাইন তুলিয়া ধররা। আর তান এই সিলেটি অনলাইনর লাগি আপনারা সবে দোয়া করবা, আমরা যাতে আরও বেশি করিয়া সব কিছু কন্ট্রিবিউট করতাম পারি এবং তান এই অনলাইন চ্যানেলরে আমরা বেশি সাবস্ক্রাইব করতাম পারি ইনশাল্লাহ। আর আপনে আমার লাগি দোয়া করবা, আমি মসজিদ মাদ্রাসার থুড়া খেদমতো আছি। আর বেশি বেশি করি আমি একলা করলে অইতো নায়, যত ভাই বইন আছইন সবেও শরিক অইরা ইনশাল্লাহ। এই টাওয়ার হ্যামলেটসো আল্লাহ পাক রাব্বুল আলামিনে আমরারে প্রায় 55 মসজিদ দিছইন। 3 মাইলর ভিতরে ইনশাল্লাহ 55 মসজিদ। আর রোজা মাস আইলে কোনায় কোনায় মসজিদ এবং ছোট ছোট community hall higher করিয়া তারাবির নামাজ পড়া অয় ইনশাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমিনুল ভাইর লাগি দোয়া করবা, আমার লাগি দোয়া করবা ইনশাল্লাহ। আসসালামু আলাইকুম। জাযাকাল্লাহ খাইরান ভাই আপনারে। আসসালামু আলাইকুম। ইনশাল্লাহ। ওকে, আমরা জানাজার দোয়া করি লিছি। ওকে, ইনশাল্লাহ। আমরা এখন যাইমু গিয়া, আপনারারে দেখাইলাই লাস্ট, ও বায় থাকি লাস্ট বার করিয়া গাড়িত ঢুকানি অই গেছে। এখন লাশ লইয়া তান জানাজাত যত যাওয়া অই গেছে, ইটা অইলো গিয়া হেইনল্টো অইবো গিয়া, মাটি দেওয়া অইবো। তো আপনারা প্লিজ দোয়া করবা ইনশাল্লাহ। আমরা এখন আরেকটা লাইভো যাওয়া গিয়া লাগবো, এর লাগি লাইভটা একটু শর্ট করি লিতাম। ই লাইভটা যেটা যাইতাম অইলো গিয়া, ই লাইভটাও কিন্তু আপনার অইলো গিয়া আমরার যেনে কিতার মাঝে ওই দেখউক্কা ইখানো খালি আমরার চ্যানেল অকল না, ওই দেখউক্কা ইখানো বিবিসি, আইটিভি, এবাদে অনেক মেইন স্ট্রিমর চ্যানেল অকল আইছইন, যারা আইয়া ইটারে কাভার কররা। সো সকলরে জাযাকাল্লাহ খাইরান। ওকে, তো আমরা যে জিনিসটা কওয়াত আছলাম যেনে, আজকের যে মউত আমরা চাইর জনর জানাজা পড়ছি, দোয়া করবা এই চাইর জন সহ আরো যারা মারা গেছইন, আল্লায় যেন সকলরে জান্নাতুল ফেরদাউস নসিব করইন। আর যারা দুনিয়াত আছইন, আল্লায় যেন তারারে সবরে নেক হায়াত দেইন। আর আপনে আমি যেন জিনিসটা মনো করি সব সময়, কারণ মউত কুন সময় আইবো, কিলাখান আইবো, কেউ কইতাম পারি না। মউত কিন্তু আইবো। আপনে যতই মউত থাকি আপনে চাইন না কেনে ফালাইতা, কিন্তু ফালাইতা পারতা নায়। দুনিয়ার সব কিছু থাকি ফালানি যায়, কিন্তু মউত থাকি ফালানি যাইতো নায়। দেখউক্কা, বইন কিন্তু তাইন ঘর থাকি বার অইছলা, তাইন বুঝছইন না যেনে তান ইখানো তাইন মার্ডার অইযিবা। তাইন বার অইছলা, তান একজন ফ্রেন্ডর দেখা করতা। উইদিন 5 মিনিট বাকি আছিল তান ফ্রেন্ডর লগে গিয়া দেখা করতা। অউ সময় গিয়া তানরে কিতা অই গেছইন, তাইন মার্ডার অই গেছইন। তান ইনভেস্টিগেট অর অখন, অখনো পুরা রেজাল্ট আইছে না 100%, এর লাগি আপনারারে অনেক আপডেট দিতাম পারলাম না। তান বয়স আছিল গিয়া 28 বছর। তাইন একটা স্কুলর টিচারর দায়িত্বে আছলা। তান স্কুলর অনেক কলিগ অকল আইছইন, গভর্নর অকল আইছইন, তান স্টুডেন্টস অকল আইছইন। সো দোয়া করবা, যেরাউ আজকে আইছইন, আইয়া জানাজাত অ্যাটেন্ড করছইন, সকলরে যেন আল্লায় সওয়াব দিন। আর মনো রাখইন যেন একটা হাদিস অইলো গি রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষে যদি জানাজাত অ্যাটেন্ড করইন, আর জানাজা যদি পড়ইন, আদায় করইন, তা অইলে একটা পাহাড় সমান পরিমাণ সওয়াব পাইন। আর যদি জানাজা পড়িয়া জানাজার লগে আরবার কবর পর্যন্ত যাইন, তা অইলে দুইটা উহুদ পাহাড় সমান পরিমাণ সওয়াব পাইন। তাওকা আমরা যতখানো জানাজার খবর পাই, আমরা গিয়া জানাজাত অ্যাটেন্ড করি। আর জানাজা অইলো গি ফরদে কেফায়া, যদি কুনু মানুষে গিয়া আদায় করইন না, তা অইলে সকল গুনার দায়ী অইবা। আর যদি কিছু সংখ্যক মানুষে যদি জানাজাত গিয়া জানাজা আদায় করিলাইন, তা অইলে সকল ইটা থাকিয়া বাঁচি যাইবা। ওকে, জাযাকাল্লাহ খাইরান। আপনারা যারা এখনো আছইন আমার লগে, কয়েকশো ভাই বইন অকল, আপনারা জাযাকাল্লাহ খাইরান। আর আপনারা লগে থাকবা, আমরা ওটার বাদে আরেকটা লাইভো যাইমু। আলতাফ আলী পার্ক থাকিয়া একটা ডেমনস্ট্রেশন আছে, আমরার যেনে ইন্ডিয়ার মাঝে মুসলমান অকলরে যেনে অনেক জোহরা, ওটার ব্যাপারে লাইভটা দেখাইমু। আজকে লাইভটা অইলো গি আমরার যেনে যে বইন মারা গেছইন প্রায় 49 দিন আগে, তানরে মার্ডার করা অইছিল, তান জানাজা সহ আরো চাইর জনর জানাজা অইছে। এই ব্যাপারে আপনারারে এখন দেখাইলাম। আমরা লাইভটা শেষ করি লিমু, করার আগে আমরা জাজাকাল্লাহ খাইরান। আমরা এখন একটু আলাপ করমু। আমরার লগে ইস্ট লন্ডন মসজিদর সম্মানিত ডাইরেক্টর আমরার দিলওয়ার হোসেন খান ভাই আছইন, তাইন একটু আজকে এই সাবিনা নেসার সম্পর্কে একটু কইবা ইনশাআল্লাহ। সাবিনা নেসার সম্পর্কে একটু তা কইবা, আর মসজিদর সম্পর্কে যেন আমরা যেন জানাজা আজকে আদায় হইছে, কমিউনিটির ডিমান্ড। জি, আজকে আমরা সাবিনা নেসা, যারে মার্ডার করা হইছিল 2 মাস আগে, তান জানাজা আজকে মসজিদো হইছে। তান ফ্যামিলির লগে আমরার দেখা সাক্ষাৎ হইছে এবং তারারে আমরা সাপোর্ট দেওয়ার চেষ্টা করলাম বিগিনিং থাকি। তো অনেক মানুষ জানাজাত আইছলা আজকে, এবং এই কেসটা এখনও আপনারা জানেন, এটা কোর্টো আছে যে আসামিরে ধরা হইছে এবং তারা এই কেসটা এখনও চলের, এখনও এটা সিদ্ধান্ত হইছে না, তো সময় লাগবো। তো আমরা সবাই দোয়া করি যে আল্লাহ তাআলা তান সাবিনা নেসার ফ্যামিলিরে ধৈর্য শক্তি দিতা এবং যাতে এই ধরনের মার্ডার আর না হয়, এটাও আমরা পুলিশের লগে যোগাযোগ করা চলের এবং অনেক কথাবার্তা চলের। আল্লাহ তাআলা আমরার কমিউনিটিরে সেফ রাখতা, সবরে সেফ রাখতা ইনশাআল্লাহ। জাজাকাল্লাহ খাইর। জাজাকাল্লাহ খাইরান। জাজাকাল্লাহ খাইরান খান ভাই। তো আমরা ইনশাআল্লাহ, আমরা এখন অত সময় তো আছলাম ইস্ট লন্ডন মসজিদর সামনে, এখান থেকে আমরা আপনারারে লাইভটা দেখাইছি। আর এখন আমরা যাইমুগি আরেকটা লাইভো। তো আপনারারে আরবার কয়েক মিনিটর ভিতরে আরবার দেখা অইবো ইনশাআল্লাহ। সে ভালা থাকবা, আজকে মাতে কথা কুনু ভুল অইলে মাফ করি দিবা। আর যে জিনিসটা সবসময় কই, এখনো কইমু, মনো রাখইন যেন আমরা এমন জীবন যাতে করতাম গঠন, মরার সময় যাতে পড়তাম পারি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আর আমরা মারা যাওয়ার বাদে যাতে মানুষে আমরার লাগি দোয়া করইন। এবলা আপনে যে কুনু ভালা কাম করউক্কা, ইভেন যদি একটা ভালা কাম অয়, যে ভালা কাম করলে আপনে মনো করইন যেনে মানুষে ভালা কাম কররা, আপনার যদি ভালা কাম করার সুযোগ থাকে না, আপনে তারারে গিয়া সহযোগিতা করবা। আর আপনার যদি সুযোগ থাকে, আপনে অবশ্যই এই ভালা কামটা করবা। আর যেরা যেরা ভালা কাম করইন, তারারে উৎসাহিত করবা, thank you দিয়া উৎসাহিত করবা, জাজাকাল্লাহ খাইরান কইরা, কিংবা এমনে সময় দিয়া সহযোগিতা করিয়া, টেকা পয়সা দিয়া করবা। কারণ মনো রাখইন জানু, কুন সময় মউত অই যিবো, আর আপনে ভালা কাম করতা পারতা নায়। এই বইনর কিন্তু তাইন ডিগ্রি পাস করছইন, অখনো তান বিয়া অইছিল না, হয়তো তান স্বপ্ন আছিল বিয়া শাদি করবা, নয়া জব লইছইন, স্কুলর টিচার, কিন্তু বুঝছইন না, তাইন যারা এক ফ্রেন্ডে দেখা, তার 5 মিনিটর ভিতরে ফ্রেন্ডর লগে দেখা করার আগখানো তান মউত অই যিবো। তো আমরার কার মউত কুন সময় অইবো, কিলাখান অইবো, আমরা কেউ জানি না, কিন্তু আমরা সবে জানি যেনে আমরা সবর যেনে মউত অইবো, এই জিনিসটা আমরা সবে জানি। তো এই জিনিসটা জানি যখন, তে ইগুর কুনু গ্যারান্টি নাই যখন কুন সময় মউত অইবো, তা অইলে আমরা কেনে আমরা রেডি থাকি না সব সময় ইটার লাগিয়া। আপনে যদি মনো রাখইন যেন আপনার ফোন সব সময় চার্জো রাখইন, কেনে চার্জো রাখইন, কুন সময় আপনার কে ফোন করবা, ফোন যদি চার্জো থাকে না, তা অইলে আপনার ফোন আইতো নায়। সো ফোনটা সবসময় চার্জ দিয়া রাখইন। তো মউতও এমন এক জিনিস, আমরা মউত যে কুনু সময় মউত অই যিতো পারে, আমরা জানি না কুন সময় মউত অইবো। তা অইলে আমরা কেনে এই মউতর লাগি যে কুনু সময় আমরা রেডি থাকি না। যদি মনো করইন আপনে রেডি থাকইন, তা অইলে যে কুনু সময় আপনার মউত অউক, ইনশাআল্লাহ আপনার ইমানর সাথে মউত অইবো। ওকে, আমরা সবে পাঁচ ওয়াক্ত নামাজ পড়ি, এর বাদে মানুষর লগে ভালা ব্যবহার করি, মানুষর লগে যাতে আমরা এমন বাটে ব্যবহার করি যাতে মানুষর লগে যে আমরা দেখা অইবো, দেখা অওয়ার বাদে আমরা চলিয়া গেলে যাতে মানুষে আমরার লগে আরবার দেখা করার আশা করইন, আর মরি গেলে যাতে তারা আমরার লাগি দোয়া করইন, এইরকম আমরা যাতে মানুষর লগে করি। আর যে সময় ফ্রি সময় থাকবো অবশ্যই সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এই ইস্তেগফার, তাসবিহ গুনতা সব সময় পড়বা। আর বেশি করি আল্লাহর কাছে দোয়া করবা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। এই দোয়া যে মানষে তিনবার পড়বা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, জান্নাতে ডাকিয়া উঠিয়া কইবো, আল্লাহ, রিকোয়েস্ট করবো আল্লাহর কাছে, আল্লাহ তানরে জান্নাত দিলাউক্কা, আর জাহান্নামে উঠিয়া কইবো, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা। সুবহানাল্লাহ। ওকে, আমরা বেশি করি আল্লাহর কাছে জান্নাত চাই, জাহান্নাম থাকি মাফ চাই, আর আল্লাহর কাছে আমরা বেশি বেশি করি ভালা কাম করার তৌফিক চাই। আল্লায় যদি তৌফিক দেইন না, করার ক্ষমতা নাই। আর যে সময় আমরা চেষ্টা করতাম অইবো, আমরা খালি ঘরো বইয়া যদি কই ভালা কাম করতাম অইতো নায়, নিজে চেষ্টা করা লাগবো। হয়তো আপনারা এই লাইভ দেখাইছি, আপনারা অখন বইয়া হুন্ডা দেখরা, এর লাগি আমার দেখাইতে জানে চায়। সিলেটি অনলাইনো আপনারা যারা এখনো লাইক করছইন না, ফেভারিট দিয়া রাখছইন না, আপনারা ফেভারিট দিয়া রাখবা, সি ফার্স্ট দিয়া রাখবা। আমরা যে সময় লাইভো যাই আপনারা দেখতা পারবা। ও আমরা নেক্সট লাইভো আরবার গিয়া হামাই যিমু। এখন 5 মিনিটর ভিতরে আপনারা লগে থাকবা, দোয়া করবা, জাজাকাল্লাহ খাইরান। আর আজকে লাইভটা যদি ভালা লাগিয়া থাকে, আপনারা প্লিজ একটু শেয়ার করিয়া অন্যজনরে দেখার সুযোগ করি দিবা। আমিন। আপনারা 5 মিনিটর ভিতরে আবার দেখা অর। সুবহানাকা আল্লাহুম্মা বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাকা গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।